แต่ละมื้อแต่ละเว็นเนาะ ตั้งแต่เฮาเกิดมาล่ะ คือคิดหาเอาแต่แนวอยากได้ แนวอยากดี แนวอยากมี แนวอยากเป็น ถ้าเท่าเกิดมาพุ้นล่ะ ขนาดได้ยินได้ฟังธรรมแล้วถึงขนาดนี้ มันจะยังคิดหาได้ หาดี หามี หาเป็น หาอยู่จั่งซั้น บ่มีมื้อพอ สมัยแต่กี้ สมัยพุทธเจ้ามีชีวิตอยู่ก่อนหน้านั้น คือพวกเดียรถีย์เขาสิมีวันสำคัญของเขา ในวันทำกิจกรรมร่วมหยังของเขาก็ว่าไป บ่ทันมีเด้วันแรม 8 ค่ำหรือขึ้น 8 ค่ำ หรือแรม 15 หรือขึ้น 15 ค่ำ บ่ทันมี แต่ว่าก็มีพระเจ้าปเสนหรือพระเจ้าพิมพิสารนี่แหละ ขอเสนอความเห็นว่า พวกนักบวชนอกศาสนา ชีเปลือยต่างๆ หรือพวกครูทั้งหกน่ะ เขาก็ยังมีวันสำคัญในการประกอบพิธีต่างๆ ว่าในศาสนาของพระองค์ เป็นไปได้บ่ที่สิมี พุทธเจ้าก็เลยระลึกในว่าอันใดสมควรตั้งหรือบ่สมควรตั้ง แต่เพิ่นเบิ่งโหราศาสตร์ดวงดาว เพิ่นคำนวณการดวงดาว การโคจรของโลก ดวงจันทร์ จักรวาล ดวงอาทิตย์ เพิ่นเบิ่งก่อนโคจร เพิ่นก็ระลึกถึง ถ้าว่าแรมจั่งซี้ มันสิเป็นเดือนมืด แรมเป็นเดือนมืด แล้วอากาศรู้สึกว่าร้อนกว่าปกติ ดวงอาทิตย์มันก็สิใกล้เข้ามากับโลก เฮ็ดให้น้ำนั้นลดลง เลยเกิดอากาศร้อน แรม 8 หรือแรม 15 นี่ คนสิเป็นคนที่หงุดหงิด อ่านใส่ เพราะว่ามวลน้ำ สารระเหยจากน้ำอิหยังต่างๆ ก็สิ มันเฮ็ดให้คนร้อน เฮ็ดให้คนอารมณ์ร้าย เฮ็ดให้คนจากผัวเมียก็ทะเลาะกันเร็ว เพื่อนร่วมงานก็ทะเลาะกันเร็ว เพิ่นก็อ่านเบิ่งว่าดวงอาทิตย์มันเข้ามาใกล้ โดยโคจรรอบของจักรวาล เบิ่งจั่งซั้นแล้ว เพิ่นก็เลยว่า ก็ซั้นก็ให้มีแรม 8 ค่ำ หรือแรม 15 ค่ำ เพื่อสิลดละอารมณ์ต่างๆ อันเกิดเนื่องจากกาย มันก็รับมาจากกายละ อิหยังก็ดี เลยให้มีวันให้ทุกคนนั่นหยุดทำการทำงาน แต่ว่าก็เป็นการบอกแนวทางซื่อๆ เด้ บ่แม่นข้อห้ามว่าหยุดหรือบ่หยุด ผู้ใดปรารถนาความซุ่มเย็น คือให้จับดักความอยากได้ อยากดี อยากมี อยากเป็นเอาไว้มั่ง ให้ทุกคนเข้าสู่วัด ให้ทุกคนเข้ามาฟังธรรม ให้ทุกคนได้มีมื้อร่วม เป็นมื้อร่วมในการให้ทำบุญรักษาศีลฟังธรรม ก็เลยเริ่มมีมาแต่พุ้นล่ะ อันนี้พูดถึงเรื่องการตั้งโดยแรมซะก่อน เริ่ม เพราะว่าเพิ่นก็อ่านเบิ่งแล้ว อารมณ์คนมันร้อน ถ้าแรม ดวงอาทิตย์มันเข้าใกล้โลก หยังก็ว่าไป ตอนนี้ บัดนี้ขึ้น อารมณ์คนสิเย็นแน่นะ อย่างหนึ่งที่แรมมันเป็นเดือนมืด คนแต่กี้ก็มักเข้าปล้น มักเข้าจี้ ลักของกันนั่นนี่ พวกโจรขโมยทั้งหลายก็อาศัยความมืดในการไปลัก ในการไปปล้นนะ เลยแย่งความอยากได้อยากดี อยากมีอยากเป็นต่างๆ มาเพื่อสิเฮ็ดให้ใจที่มันกำลังร้อนรน ให้ทุเลาเบาบางลงแน่ เพิ่นก็เลยให้มีแรม 8 ค่ำมั่ง แล้วก็แรม 15 ค่ำเป็นมื้อหยุดงาน คำว่าหยุดงาน งานของพุทธเจ้ามันมีทั้งงานภายนอกและภายใน งานภายในก็คือทำงานภายในคือหา คือตัณหา คือกิเลสตัณหา มันได้คิดหาเอา แสวงหาเอานั่นนั่นนี่นี่ บ่มีวันหยุดวันพักเด้ ตลอดมาเรื่อยตั้งแต่ตื่นขึ้นจนเท่านอนหลับอีกทีหนึ่ง เพิ่นเลยว่าให้เอาธรรมนั่นนะเป็นน้ำดับไฟไว้มั่ง แย่งมันมามั่ง แย่งความคิดเอากิเลสนั่นแหละ แย่งความคิดเอาความโลภความหลงนั่นแหละ โลภโกรธ แย่งมามั่ง ก็เลยให้มีวันธรรมสวนะ หรือวันฟังธรรมนั่นเอง คือ 8 ค่ำ แรม 8 หรือแรม 15 ส่วนการขึ้นบัดนี้ อากาศสิเริ่มดี แล้วก็สิมีเดือนหงาย อาศัยแสงจันทร์ ดวงอาทิตย์กระทบ สาดเข้าสู่พระจันทร์ เฮ็ดให้รู้สึกว่าอารมณ์คนสิสุนทรีย์ คนสิมีราคะ คนสิมีราคะมาก หรือราคะกล้า ก็ตอนช่วงขึ้น 8 ค่ำหรือขึ้น 15 ค่ำนะ ขโมยฉกโจรก็สิบ่ค่อยลักปานใด เพราะว่ามันเห็นหุง มันเห็นทาง มันมองเห็นทาง ซั่น คนก็ใจเย็นขึ้น ถ้าแรม คนหนักไปทางอารมณ์โกรธเกรี้ยว ถ้าขึ้น คนหนักไปทางอารมณ์ราคะ ก็เลยว่าแย่งออกมามั่ง ให้ทุกคนเข้าวัด ให้ทุกคนฟังธรรม ให้คนปฏิบัติมั่ง มันก็เลยมี 15 ค่ำ ขึ้น 15 ค่ำ หรือแรม 15 ค่ำมาเท่าซุมื้อนี่แหละ